กุศล บอกศรัทธาอาราธนาตุ๊มาทำบุญอายุวัฒนมงคล ดลเจ้าแม่ดล ท่านเจ้าคณะตำบลป่าแดด พระครูวิสิทธิ์ ศีลพร อายุวัฒนมงคล วัดวังสิงห์คำ ตำบลป่าแดด จะได้ทำบุญวันเกิดยิ่งใหญ่ เจิญจวนบอกบุญปี้น้องตังมวล สาธุชนยิ่งใจ๋ทุกท่าน มาร่วมทำบุญผ้าป่าสามัคคี สร้างบุญบารมีสิ่งดีๆ ไว้ ตั้งผ้าป่ากองน้อยกองใหญ่ มีไว้สามกองตวยกั๋น กองเงิน 999 บาท บ่หื้อวิดบ่หื้อขาด แถมบาทจะเถิงปาน สองกองทองกองละ 9,999 บาท สามกองเพชร 99,999 บาท เป๋นกองตี้ใหญ่ขนาด เป๋นโอกาสสร้างบุญกองใหญ่ เจิญมาชุดสังฆทานถวายพระสังฆา 108 ชุด ชุดละ 2,000 บาท วันตี้ 20 สิงหา ต๋อนเจ๊า 9 โมง แป๋งใจ๋มั่นคงตกแต่งดาเพลิง ต๋อนบ่ายแป๋งใจ๋นอบน้อม ศรัทธามากพร้อมก็น้อมมือประสาน มีพิธีทำบุญอุทิศทักษิณานุปทาน มีพิธีสะเดาะเคราะห์ภัยมาร ลบพระเคราะห์ตังเก่าตังใหม่ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบถวายความเคารพในพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม วันนี้เป๋นวันพุธ รายการพิเศษลิงก์สัญญาณทั่วภาคเหนือ อันประกอบไปด้วยสถานีวิทยุพระพุทธศาสนา วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ของวัดยางกวง ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชาในเมตตานุอุปถัมภ์ของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานี ร่วมกับตางผู้อำนวยการสถานีต่างๆ ในเครือข่าย อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตั้งอยู่ ณ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน ตำบลแม่จดี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุชุมชนในเครือข่าย ตลอดจ๋นตี้ต้านผู้อำนวยการสถานีวิทยุได้หันความสำคัญในการเผยแผ่พระพุทธศาสนา ได้เกาะได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ในส่วนของตางเฟซบุ๊กเฟซไลฟ์ ต๋อนนี้ก็ขอถวายการต้อนรับครูบาอาจ๋ารย์ต้านเจ้า พระมหาเถระภิกขุสังฆะสามเณรจุ๊ต๋นจุ๊องค์ ณ เวลานี้อันหมายมีพระเดชพระคุณต้านอาจ๋ารย์เจ้าพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝก ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย ก็ต้องขอกราบขอบพระคุณเนอะ ในเมตตาบารมีของต้านเจ้า ได้นำปัจจัยผ่านสายบุญของโยมแม่จันดีวิสุทธินันท์ จ๋ำนวน 2,000 บาท ได้น้อมนำมาถวายเป๋นตาน ได้ฮับเรียบร้อยแล้วเนอะ โยมแม่จันดีมาถวายตะวา นอกจากนั้นขอถวายการต้อนรับต้านเจ้าพระสนธยาหรือตุ๊ปี้เบล แล้วก็มีต้านตุ๊ปี้จักรพันธ์ แล้วก็มีต้านอาจ๋ารย์พระครูธรรมธร ท่านพระครูวรธรรมนาถ ถวายความเคารพหลวงป้อเนอะ ตี้เข้ามาร่วมเป๋นก๋ำลังใจ๋ ต้านอาจ๋ารย์พระครูปลัดวิมลวัฒน์ วัดพวกจ๊าง ต้านอาจ๋ารย์พระปลัดบุญช่วย เลขานุการของรองเจ้าคณะอำเภอสารภี ตลอดจ๋นต้านเจ้าอาวาสวัดต้นเผิ้งสารภี วันนี้หลายรูปหลายองค์เข้ามาเนอะ ในส่วนของญาติโยมก็มีปี้หมอมัทนา อำพันธ์ คุณโยมอะหยังก็ สุนจันทร์ ชอมจันทร์ แล้วก็มีหลายๆ รูป ตะกี้อ่านบ่ตัน กึ๊ดบ่ออกละ ปันล้ำขึ้นไปตางบน เอาเป๋นว่าวันนี้น้อมถวายการต้อนรับและเจริญปอนต้อนรับพระมหาเถระครูบาอาจ๋ารย์เจ้าจุ๊วัดจุ๊วาเนอะ ทุกรูปทุกองค์ ตลอดจ๋นญาติโยมสาธุชนตี้ได้เข้ามาติดต๋าม ทั้งจากตางสถานีวิทยุ และจากตางเฟซบุ๊กเฟซไลฟ์ของ 104 ธรรมะคลายเครียด ของสถานีมรดกธรรม ของวัดวังสิงห์คำ ของวัดฝายหิน และก็ของคลื่นวิทยุสีขาว ตลอดจ๋นตี้ครูบาอาจ๋ารย์และญาติโยมได้กดแชร์ออกไป ก็ขอน้อมต้อนรับทุกท่านสู่รายการมรดกธรรมกำเมือง ซึ่งดำเนินรายการโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ต้องขอสุมาเนื่องจากวันนี้อากาศจะเย็นๆ เพราะมีพระพิรุณฝนฟ้าตกลงมาตั้งแต่เมื่อตี 2 ตะคืน มาจ๋นเถิงบัดนี้ก็ส่างซาไปพ่อง ตะคืนนี้ตั้งแต่ตี 2 เนี่ย โอ้ เย็นสบาย ตุ๊ลุงยังบ่ฮู้ ตี 2 ยังบ่จ๋ำวัดเตื้อ นอน แต่มันยังบ่หลับเตื้อ ตะวานี้ไปฉีดวัคซีน บ่ใจ้วัคซีนโควิดเนาะ วัคซีนนิ้วล็อก ไปฉีดมาแล้วปรากฏว่ามันปวด นอนเมื่อคืนก็ปวด ต้องลุกๆ นอนๆ ไปเซาะหาน้ำฮ้อนมาประคบพ่อง เอายามาใส่พ่อง ปลาสเตอร์แก้ปวดพ่อง ประคบเข้าไป กว่าจะหลับได้ก็ลามเข้าไปปอตี 3 ป๋ายละ ตี 4 ป๋ายก็ตื่นลวดลุก บริหารร่างกาย ได้หลับประมาณสักชั่วโมงป๋าย 2 ชั่วโมง ก็ต้องมาเตรียมตั๋วจัดรายการหื้อญาติโยม เพราะวันนี้เป๋นวันปุ๊ด แล้วก็อากาศมันเย็น อาจจะมีเสียงกระแอมกระไอ เสียงแหบเสียงแห้งไป ก็ต้องขอประทานอภัยกับครูบาอาจ๋ารย์ และก็ขอสุมาอภัยตวยเนาะ วันนี้ก็เข้าใจ๋ว่าคงจะทั่ว ตางเจียงฮายก็ถ้าจะตกเนาะ ต้านอาจ๋ารย์จักรพันธ์ ถ้าจะตกอยู่ ตางเจียงฮาย หรืออาจจะทั่ว ตะกี้ฟังรายการของต้านอาจ๋ารย์อนารโย ก็มีญาติโยมโทรเข้ารายงานฝนตกหลายตี้หลายตาง ก็ในช่วงแรกนี้เจิญนิมนต์และเจิญครูบาอาจ๋ารย์เฮาฟังน้ำฟังธรรมก่อนเหียก่อนเนาะ วันนี้ก็เป๋นธรรมก้อมอยู่เนาะ ก็เดี๋ยวก้อยเอาธรรมเรื่อง เพราะว่าโดยเฉพาะช่วงวันปุ๊ดและวันเสาร์ อาทิตย์ละ 2 วันนี้ตี้คลื่นเฮาลิงก์ไปไก๋ ก็จะเป๋นต้องหาธรรมแถมเรื่องนึ่งมาเตสน์ ในส่วนปกติทุกเจ๊าก็แหมเรื่องนึ่ง ในคลื่น 96 ก็ไปแหมเรื่องนึ่ง มันหลาย บางเตื้อก็หลงๆ ลืมๆ สลับสับเปลี่ยนไป เนี่ย ต๋ามสังขารธรรม ขี้ลืม ขี้ลืมแต่ไม่ลืมถ่าย มันเป๋นธรรมดา แล้วก็ภารกิจก็นักตวย วันนี้เอาธรรมเรื่องขันตี ขันตีหรือขันติ ขันติธรรม ขันติธรรม เปิ้นถามว่าขันตีอยู่ตี้ไหน วันนี้ก็ฟังเนาะ ว่ามันอยู่ตี้ไหน ก็จะได้น้อมนำมาเตสน์ แล้วต๊ายรายการก็ก้อยมาอู้มาปะกั๋นต๋ามตี้เฮาได้ปฏิบัติ อู้ม่วนจ๋าหวาน อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊า รับอรุณวันใหม่ ปอควรแก่กาละเวลา วันนี้ก็ล่วงเลยมานักแก่ละ 10 กว่านาที ในส่วนของตางเฟซบุ๊กเนาะ ครูบาอาจ๋ารย์ต้านเจ้ามีหยังจะแนะนำ หรือญาติโยมมีอันใดจะแนะนำ ก็คอมเมนต์ลงไปได้ หลังจากตี้เสร็จรายการก็จะได้ไปเปิดผ่อในทุกคอมเมนต์ เจริญปอนเนาะ ปี้อ้ายยุทธนา ถ้าวันจะหื้อซอออกอากาศนะ ไปไหนบ่ได้โควิด มันมาแหมแล้ว อะหยังมาบ่าเดี่ยวประกาศแหมเนาะ โฮงเฮียนก่ำลังเปิดได้ 3 วัน จะหยุดแหมแล้ว กำนี้ซ้ำมาแบบรุนแรง วันนี้ปู๊น ตางหางดงตกตี 1 มันแห้งก็แก่ขึ้นมาเนาะ ตี้วังสิงห์คำนี่ตะคืนก็ล่มตุ๊ลุงผ่อนาฬิกาตี 2 มันไล่กั๋นขึ้นมา อะหยังก็สายพันธุ์เดลต้า เดลต้า มาแหมเนาะ เอ เฮาปากั๋นไล่เงียบหื้อดีเนาะ เงียบไหลนะปี ก็ระมัดระวังกั๋นเด้อ ใผจะรอด วัคซีนก็เอาบ่อยู่ ฉีดเข้าไปสองเข็มสามเข็มก็ยังมีอยู่ ของตุ๊ลุงก็ติด ของตุ๊ลุงก็ติด บ่ติด ของตุ๊ลุงก็ฉีดไปละสองเข็ม ก็พยายามประคับประคองไปเนาะ ใผตี้ยังบ่ได้ฉีด อันนี้ก็ลวดประชาสัมพันธ์ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เฮาเนาะ ตี้หอประชุม มจ. เปิ้นจะฉีดถวายพระเจ้าพระสงฆ์องค์เณรอายุตั้งแต่ 18 ปี๋ขึ้นไป บอกลูกศิษย์ลูกหาเนาะ ครูบาอาจ๋ารย์เฮาทั่วไป ขอหื้อมีบัตรประชาชน ตี้เป๋นชาวไทยนะ บัตรประชาชนกับสำเนาหนังสือสุทธิ เอาไปเต๊อะ เปิ้นเก็บตังค์ เก็บตังค์หมดอะ เพราะซิโนแวคมีบ่เลอะ อันนี้อู้เล่นบ่ได้เนาะ มีนัก นักบ่ฮู้ บ่ต้องรอ ช่วงนี้เอาไปก่อน แล้วก็เดี๋ยวก้อยไปว่ากั๋น ซิโนโฟม โนฟาร์ม โนแฟะ ไอ้หยังหมู่น่ะ ก็เดี๋ยวก้อยว่ากั๋น ซื้อเอา เสี้ยงสตางค์จ้างมัน พอตะวันซืนเปิ้นประกาศฮับจอง โฮงยาเจียงใหม่ราม พ่องลุกแผวเมืองป๊าวเมืองฝาง มาตอนรัชกรรมปอไห้แตกไห้แตนนั่นน่ะ ไปกั๋วล้ำไปเนาะโยมเนาะ บ่ต้องกั๋ว อย่างตี้ลุงบอก อย่างครูบาอาจ๋ารย์ อะไรจะเกิดมันก็เกิดนะ เฮาผ่อข่าวหั้นก่า ตี้เปิ้นอันนี้กั๋นน่ะ ขนาดนักมวยยังติด ป้องกั๋นมาได้ก็ติดอยู่ เพราะเฮาบ่ฮู้มันเหมือนหมัด แต่ตางตี้ดีก็ป้องกั๋น จะไปประมาทนั่นละ แต่ถ้ามันจะเกิด มันก็เป๋นโรคกรรม โรคกรรมของใผของมันเน่อ ฝากไว้กับครูบาอาจ๋ารย์และญาติโยมโตย เจริญปอนเน่อ โยมแม่สุปราณี โยมปี้สุปราณี รูมา ก็เข้ามาติดต๋ามฮับชมโตย เอาละเนาะ เวลาล่วงเลยไปติ๊กๆ ก็เดี๋ยวธรรมจะบ่ตันจบ ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน ในแต่ละวัดแต่ละวาเปิ้นก็เปิดหอกระจายเสียงภายในวัด หื้อญาติโยม หื้อพระเณร ลูกพระลูกเณรได้ฟัง ฟังอะหยังอ่ะ ก็ฟังเอาระบำธรรมว่าเปิ้นเตสน์จะใด บ่ใจ้ว่าเกล้ากระผมหรืออาตมาเตสน์เก่งเน่อ แต่ก็ปอตี้จะเป๋นแนวตางฮักษาฮีตฮอยมรดกธรรมกำเมืองเฮาไว้ บ่าเดี่ยวนี้มันจะเป๋นบรรยายกั๋นไปนัก ลองผ่อสถานีแต่ละสถานีธรรมเมืองมีบ่กี่รูป นอกนั้นก็จะเป๋นบรรยายธรรม แต่ล้วนแล้วแต่ทุกอย่างก็เป๋นสารธรรม เป๋นกำสอนในตางพระพุทธศาสนาตังนั้น แต่ว่าเตสน์กำเมืองเฮานี้ เวลาเฮาเปิดอย่างครูบาอาจ๋ารย์ตุ๊ปี้โจ หรือว่าต้านอาจ๋ารย์พระครูปลัดวิมลวัฒน์เนี่ย วัดเปิ้นก็ม่วนนะ ขาดยังนะ บ่ ถ้าจะบ่ขาด ถ้าจะมีเสียงภายใน เสียงภายในเปิดเมื่อวัน อันนี้บ่ใจ้สอนสังฆราชเน่อ ลองเปิดดนตรีบรรเลงกับเปิดธรรมะกั๋นเนี่ย เข้าไปนั่งต๋ามต้นไม้ต้นตอกนะ มันม่วนเน่อ เน่อตุ๊ปี้เน่อ หลายวัดหลายวาโตยฝากถ้ามีนะ เปิดธรรมะพ่อง เปิดหยังพ่อง อย่างเมื่อเจ๊าเนี่ย ถ้าเฮาเปิดโตยพระเณรก็เยียะก๋านไปโตย กวาดขี้เงี่ยเผี้ยววัดเผี้ยววาก็ฟังไปโตย เมินเข้า เมินเข้า มันก็ได้ผลไปในตั๋วนะ ก็ฝากไว้โตย ถ้าวัดไหนทำได้ก็โมทนาสาธุ เอาละ นิมนต์และเจิญทุกท่านฟังธรรม ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนัตถา เยวะ วัฑฒันติ พลัง ปัจจุปะเสวะโตติ สาธะโว ดูราสะปุริสะตังหลาย ผู้ขงขวายใค่ฮอดเวียงแก้วยอดเนรปาน จึงได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด หมั่นกดแขวดฮักษา ภาวนา ภาวนาเตื่อมกำเปียรพร่ำ เพราะพร้อมพร่ำเติงดี สร้างปารมีจะใจ๋ จักโสภสมใฝ่คะนิงหมาย ต้านตังหลายมวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งจักจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สอนใจ๋ ดังจักไขกล่าวจี๊ หื้อแจ้งถี่ต๋ามมี ต๋ามดังพระมุนีเป๋นเกลาไข บอกเล่าเตสนาแลนา ดังมีคนใคร่ฮู้ว่าขันติอยู่ตี้ไหน เจ้าก็ไขบอกเล่าว่าแต่ก่อนเก่าเดิมมา ยังมีพญาต๋นนึ่งองอาจเสวยราชย์เป๋นเต๊า ผาบแผ่นดาวปาราณสี ใจ๋กาลีหยาบจ๋ากระตำบาปกล้าทารุณ นำริปนมวลหมู่ออกไปสู่อุทยาน เปื้อสำราญยั้งหย่อนอยู่ในบ่อนสวนหลวง ดอกปันปวงหลายสิ่ง คันธะยิ่งเอาใจ๋ จุมนางในหนุ่มเนาวังแวดเฝ้าเป๋นปริวาร พ่องนำดวงบานดอกไม้ ถวายเต๊าไท้หอคำ พ่องขับลำนำอื้อจ้อยหื้อต้านได้ หื้อต้านเต้ายอดสร้อยยินดี ยังมีฤๅษีต๋นนึ่งเล่า จากป่าเศร้าหน่อดงดอน ได้เตียวจรมาฮอด เข้ายังจอดสำราญในสวนอุทยานกว้างใหญ่ ก่อนเต้าไท้จักมา ได้เตสนากล่าวจี๊หื้อแจ้งตี้กองธรรม รีปนนำอำมาตย์ตังนางนาฏคนนาย ปากั๋นไปแวดเฝ้าฟังฤๅษีเจ้าเตสนา ลวดละพญาเจ้าจ๊างอยู่เปลี่ยวว่างเดียวดาย เต้าผีพรายยศใหญ่ยินโขดไม้นำหนา จึงหื้อโยธาปวกน้อยอันใจ๋ถ้อยกาลี ไปยับฤๅษีบ่จ๊านำมาต่อหน้าบัดเดี่ยว แล้วรีบเร็วถามเล่าว่า ดูราเจ้าตาปสา สันใดจะหลีกเว้นหลบจากเส้นกองธรรม ละดงดำเถื่อนท้อง ละดงดำเถื่อนท้องมาอยู่ใน ผิดแบบเถื่อนท้องมาอยู่ห้องอุทยาน เปื้อสำราญยั้งหย่อนกับนางน้อยนอนนารี ผิดประเพณีแบบเบาฮอยฮีตเก่าเดิมมา ต้านจื้อว่าสังจา ใคร่ฮู้จุ่งกล่าวอู้มาปาน จีดงตันบอกเล่าแก่เต้าเจ้าปุรี ว่าเฮาจื้อว่าขันตี ว่าตี้แต๊ใส่เป๋นจื้อแต่ไท้เดิมอ่อน เต้าผู้ถ่อนใจ๋หยาบก็คำราบฤๅษี ว่าขันตีว่าตี้นั้นเล่าเป๋นจื้อแห่งเจ้าจีพราย ต้านจุ่งไขกล่าวจี๊ว่าขันตีอยู่ตี้ใดจา ฤๅษีก็มาจ๋าหื้อฮู้ว่าขันตีอยู่ในต๋นเต้าทารนโขดไม้ ซ้ำถามไขว้สามตี้ เจ้าฤๅษีบ่าป่าเศร้าก็บอกดังเก่าสามกำ เต้าอธรรมใจ๋ถ้อยก็บอกปวกน้อยโยธา เอาดาบมาไว้วาดตัดมือฤๅษีขาดบัดเดี่ยว แล้วจะเหลียวถามเล่าว่า ดูราเจ้าฤๅษี จุ่งไขว่าตี้หื้อตี้ว่าขันตีอยู่ตี้ใดจา ฤๅษีก็จะบอกเล่าว่าอยู่ในตั๋วเก่าดีหลี เจ้าปุรีห้าวหาญก็หื้อปาดหูต๋าตัดแข้งขาเสี้ยงไขว้บ่ค้างไว้อันใด แล้วจะไขถามเล่าว่า ดูราเจ้าฤๅษี จุ่งไขว่าตี้หื้อฮู้ว่าขันตีอยู่ปายใด ฤๅษีก็ไขบอกเล่าเหมือนดังเก่าเดิมตี้ เจ้าปุรีร้ายโหดใจ๋คิ้วโขดทารน ก็เอาตี๋นต๋นนั้นเล่าเยี่ยมอกเจ้าฤๅษีถ้วนสามตี้ เมียนแล้วก็กลาดแคล้วผายพาน ยังบ่ตันไปฮอดเถิงตี้จอดเซาซา แผ่นดินหนากว้างใหญ่ ยะจ้องไว้บัดเดี่ยว ไฟเป๋นเปลวตั้งขึ้นตั้งแต่ปื๊นอเวจี เจ้าปุรีบาปใบ้ตกลงในลุ่มใต้หายต๋า เสวยตุ๊กขาฮ้อนไหม้ นับอันได้แสนปี๋ ส่วนเจ้าราศีบุญกว้าง ก็ลวดมวยม้างมรณา บุญนำปาไปเกิดในตี้ผาเสริฐเมืองพรหม ก็มีหั้นแลนา กำว่าพิจารณา ฮู้โดยใจ๋ ฮู้อันใด อย่าเนิ อย่าเนินั้นเล่า ต๋ามเหตุเก๊าเดิมมา ยังมีพญาต๋นนึ่งไส้ เตจะใหญ่เหลือหลาย ต๋นเดียวดายเตียวต้อง เข้าสู่ห้องอุทยาน จมดวงบานดอกสอยหอมจื้นจ้อยเอาใจ๋ ก้อยเตียวไปจะใจ๋ ก็ไปหันใส่ราศี กับนารีน้อยอ่อนนอนอยู่บ่อนเดียวกั๋น เต้าได้หันแจ้งที ก็รีบลี้ไปปัน ดังบ่หัน บ่ฮู้ บ่กล่าวอู้ปันใผ กั๋นกล้าไกลคืนสู่ยังตี้อยู่ผางกา เจ้าปาลายศใหญ่ก็กึ๊ดไขว้คะนิงในว่า ต๋าแห่งกูนี้โสด เยียะหื้อเป๋นโต้ษตวยมา ควรเยียะต๋าหื้อบอด บ่แจ้งสอดหันหน แม่นว่าคนใหญ่น้อย จักเยียะถอยสันใด เฮาก็ไป เฮาบ่ไป หันใส่โต้ษบ่ได้มาปาน เต้าผู้บานสันส่อง ก็หันจ้องอุบาย จึงเอาทรายมาไว้แล้วผูกใส่ต๋าต๋น ลวดบ่หันหนแจ้งส่อง อยู่แต่ห้องผางกา ย้อนว่าต๋าหากบอดบ่แจ้งสอดหันใส่ ยังมีคนเตียมใจ๋ผู้ฉลาดเป๋นอำมาตย์เดิมมา หันต๋าพญาหากบอด ใคร่ฮู้รอดความใน จึงเข้าไปก้มกล่าวถามเหตุเก๊าเดิมอ่อน เต้าผู้ถอนดักอยู่บ่กล่าวอู้กำใด คนเตียมใจ๋ผู้ฉลาดก็กึ๊ดขวาดพิจารณา ว่าในวันวาวันก่อน เต้าไปสู่บ่อนแดนใด ฮอยเต้าไปหันใส่ยังกำถอยไร้หานี้ อันบ่ดีแต๊โสด จักมีโต้ษตวยมา จึงเยียะหื้อต๋าตั๋วเก่าได้มืดเศร้ามัวฟาง ควรตวยตางต้านเต้าหื้อฮู้ไขว้ขียาม ก๋านพิจารณาเมียนแล้ว อำมาตย์แก้วเตียมใจ๋ก็เร็วไว ย้ายบาทจากผาสาทหอขวางตวยต๋ามตาง น้อยใหญ่อันเต้าเกยได้ผันผายบ่เมินหลาย ก็ฮอดเถิงตี้จอดอุทยาน ก็หันนางนงคราญหนุ่มน้าเอา นอนกับเจ้าจี๋ไพร ก็คะนิงในฮู้รอด ว่าเต้าเจ้ายอดหอจันทร์ ได้มาหันเขาเจ้าเยียะบาปเศร้าอธรรม เจ้าหอคำยศยาวต๋นผาบดาวปารา จึงเยียะหื้อต๋าตั๋วเก่าบอดมืดเศร้าดีหลี ก๋านพิจารณาดีถี่สั้น ก็หนีจากหั้นไปปัน บ่ใค่ปันกล่าวอู้หื้อแก่ผู้คนใด เร็วเต้าเร็วไว เซาะไซ้เอายาใส่โทธา หื้อต๋าพญาเป๋นเจ้าหันดังเก่าเดิมอ่อน ก็มีหั้นแลนา อะถะโข ราจา ในกาละนั้นนา เต้ายศใหญ่ราจาก็ใค่จะถามเล่าว่า ดูราจายหนุ่มเนาแรวราม ลักษณะงามองอาจจบฉลาดเหลือหลาย เฮาฆ่าคนต๋ายบ่น้อยปัน 500 เป๋นตรา เฮาปาลาแต่โสดจักมีโต้ษสันใด จุ่งจะใค่กล่าวอู้ หื้อได้ฮู้ต๋ามธรรม อย่าบังอำลับลี้ บอกหื้อถี่ต๋ามราย เจ้าบุญผายน้อยนาฏ ก็อภิวาททูลสา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี เตวดามีมวลหมู่ อันเฝ้าอยู่แน่กั๋น ยังหอจันทร์ผาสาท เสตฉัตรอาจไร้เรือง ฮักษาเมืองต้านเต๊า ไขว้เขตดาวสีมา หันพญายศใหญ่บ่ตวยไต่ต๋ามธรรม ละวางต๋ามฮีตเก่า อันเป๋นแบบเบาประเพณี ตังนางเตวีน้อยนาฏก็ประมาทลาสา ตังปโรหิตา ผู้เฒ่านักปราชญ์เจ้าอาจ๋ารย์ เสนาหารอำมาตย์ก็ห้าวหาญกาลี เบียดเบียนควีไพร่ไต หื้อฮ้อนไหม้เคืองกา เตวดามวลหมู่ได้พร่ำฮู้เล็งหัน ต่างปากั๋นหม่นเศร้า ฮ้อนไหม้เอาเคืองใจ๋ ย้อนจาวไตไพร่ไต ร้อนเดือดไหม้จุคนคน จึงบันดลใจ๋เต๊า หื้อเยือกเย้าเววา มีก๋ายาไหวหวั่น ใจ๋บ่มั่นนิ่มเศร้า ใจ๋กว้างเมาปันบา เคืองโขดกล้าเหลือหลาย ฆ่าคนต๋ายบ่น้อยปัน 500 เป๋นตรา กรรมนั้นนาร้ายโหด คือมีโต้ษนานำ ปาปะกรรมนั้นไส้ มีแก่ผู้ใจ๋ดีหลี ส่วนนึ่งมีแก่ผู้อันพร่ำฮู้อาสา เต๊าราจาฟังแล้วใจ๋ผ่องแผ้วเจยบาน จึงมีราชโองการปงขาด หื้อเจ้าน้อยนาฏบุญมีเป๋นเสนาบดี ยศใหญ่กำเต๊าไท้เสวยเมือง เต๊าบุญเรือง ใจ๋จื้นสำยกยื่นยอปันยังรางวัลบ่น้อย คือข้าคอยญิงใจ๋ 500 หมายเป๋นขนาด ตังเครื่องราชอลังการ เงินคำขานมากเต้า หื้อแก่เจ้าบุญมี ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาขันตี อยู่ตี้ไหนก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังพระธรรมเตสนาในเรื่องขันตี ขันติ ขันตี กำเมืองขันตี กำไทยก็คือขันติ ก็คือความอดทน ซึ่งเป๋นธรรมะตี้ควรจะมีไว้กับต๋นกับตั๋วเฮา ดังตี้ในธรรมเปิ้นได้เตสน์เตสนา พญาเจ้าเมืองได้ไปฮู้ไปหันใส่ยังฤๅษี แล้วก็ได้ถามป้อฤๅษีว่า ขันติ ขันติธรรมเนี่ยอยู่ตี้ไหน ความอดทนอดกลั้น เปิ้นก็บอกอยู่ตี้เฮาเนี่ย อยู่ตี้เฮา อยู่ในตั๋วเนี่ย ขันติ พญาก็โขดแหม ใจ๊เสนาอำมาตย์ ไปเอาดาบมา ปาด ตัดแขน แล้วก็ถามว่า ขันตี๋อยู่ตี้ไหน ฤๅษีก็บอกว่า อยู่ในตั๋วเฮาเนี่ย จากนั้นก็ปาดหู ปาดหู ปาดหูดัง ปาดออกไปเป๋นชิ้น อู้ง่ายก็คือหั่นออกไปเป๋นชิ้น เป๋นชิ้น จ๋นเหลือก้าตั๋วกุ้มดุม ก็ถามว่าอยู่ตี้ไหนขันตี๋ ฤๅษีก็บอกอยู่ตี้ตั๋วเฮาเนี่ย จากนั้นพญาก็สุมาเต๊อะ ตี๋นย่ำอกฤๅษี แล้วก็ล่าถอยไป ออกจากตั๋วไป ป่อยฤๅษีกระดุบกระดุบกระดุบอยู่คนเดียวนะ ตี๋นก็โดนปัด โดนแข้งขาโดนปาดไปหมดอะ พญาไปได้สักหน้อยเดียว แผ่นดินสูบสยุบสูบลง ลงไปจ๋มอยู่ในปู๊นน่ะ ปื๊นอเวจีปู๊น ส่วนพระฤๅษีก็ไปเกิดเป๋นเตวบุตรเตวดาองค์อมรินทร์บนฟ้าด้วยก๋านปฏิบัติธรรม ญาติโยมตังหลาย ขันตีขันติ อยู่ในต๋นในตั๋วใผ ก็ย่อมจะหลุดป๊นจากสิ่งต่างๆ อะหยังก็ต๋ามตี้มันเข้ามา อย่างกิเลสตัณหา เข้ามาตางหูต๋า ตางหูดัง หมู่เนี่ย ถ้าเฮามีขันติความอดทน มันก็จะป๊น แต่ถ้าไม่มีขันติความอดทน ก็จะหลงเข้าไป หลงเข้าไปในสิ่งนั้นๆ สุดท้ายก็จะจ๋มปลักลงไป เอาตั๋วบ่รอด จ๋มธรณี จ๋มธรณีในตี้นี้ก็คือหลงไปตวยนั่นน่ะ ไปตวยกิเลสตัณหาต่างๆ เพราะบ่มีขันติ ขันติความอดทน ถ้ามีขันติก็ต้องมีโสรจะ คือความสงบเสงี่ยมตวย กู้กั๋นไป อย่างเนี่ย พระฤๅษี เปิ้นมีขันตี ขันตีหรือขันติอยู่ในจิตในใจ๋ จะปาดแข้ง ปาดแขน ปาดขากกหั้นกกนี่ ก็ยังมีขันติคืออดทนอยู่ ถ้าเปรียบเสมือนอย่างเฮาต้านตังหลายปัจจุบันเนี่ย กิเลสตัณหาตี้มันเข้ามา หรือเรื่องราวกรรมอะหยังต่างๆ เข้ามาตางหูตางต๋า ตางหูดัง ตางปาก ตางอะหยังหมู่เนี่ย ถ้าเฮาบ่มีความอดทน ไปหลงลอยเข้าไป มันจะกระกลุ่มรุม รุมเร้าเฮา สุดท้ายก็หายนะตวยมา อย่าง ถ้าเฮาอดทนได้เหีย เขาว่าหยังมาก็ดี ติฉินนินตาหยังมาก็ดี อดเอาเหีย มันบ่มี อย่างตี้เพลงลุงใจว่าน่ะ อี่แม่ เออ อี่ป้อ อี่แม่ มันด่าอี่แม่ มันด่าว่าจาใด มันด่าอี่แม่ เออ มันด่าอี่ป้อว่าเป๋นควาย ป้อก็ซวางผ่อหัวเหีย เออ เขาป้อมันก็มีเฮ้ย มันก็ปิ๊กหื้อมันไปเหีย มันด่าว่าเป๋นหมา เป๋นหยัง ซวามหางก็บ่มี เออ เอาปิ๊กหื้อมันไปเหีย อันเนี้ยก็คือ ถ้าบ่มีขันติหา มันด่าป้อมึงกะปิ๊กบ้านเดียวต๋าป่ำ สุดท้ายล่มจมทั้งคู่ อยู่ตวยกั๋นบ่ได้ ยิ่งปัจจุบันนี้ญาติโยมตังหลายเน่อ ต้องมีขันติ ขันติธรรม ขันติหรือขันติธรรม ความอดทนอดกลั้น ทุกสิ่งทุกอย่างตี้มันก่ำลังประเดประดังเข้ามาเนี่ย อดเอา หาวิธีแก้ปัญหาเอา อย่างพญาตี้เอาตี๋นย่ำอกป้อฤๅษีน่ะ สุดท้ายก็ไปตกหม้อนรกนะจี๋ คำว่าหม้อนรก ถ้าเป๋นคนธรรมดา ลองไปเยียะหยังกับเปิ้นน่ะ บ่มีขันติธรรม เปิ้นด่าหน้อยกา เขาว่าเสียดสี ว่าย่อ ว่าหยังเนี่ย ลองไปมีเรื่องกั๋น คนตี้โดนทำก็อาจจะล้มหายต๋ายไป คนตี้ทำเปิ้นอาจจะตกหม้อนรก ก็คือไปติดคุกติดคอก จ๋มลงธรณี โต้ษหนักโต้ษเบาก็ว่ากั๋นไปต๋ามนั้น แต่ถ้าเฮามีขันติหรือขันติธรรม ฮู้จักแยกแยะ แล้วก็มีสติ มีสัมปชัญญะ กำกับตน กำกับตั๋วอยู่เสมอ ก็จะนำปาหื้อเฮารอดป๊นจากสิ่งต่างๆ ได้ วันนี้จึงขอฝากข้อคิดธรรมะเล็กๆ น้อยๆ ในเรื่องของขันติอยู่ตี้ไหน มาฝากฝังไว้กับญาติโยมตังหลาย ครูบาอาจ๋ารย์ต้านเจ้าไว้เนาะ ก็โดยเวลาอันสั้นอันน้อย ก็เหลือเวลาแถมน้อยเดียว จะได้ตั๊กตายกั๋นตางหน้าไมค์ กราบขอบพระคุณเน่อ ครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมตี้เข้ามา อ้อ ล่าสุด อ้ายเน่ง ถ้าจะลุกขวาย อากาศดีเหรอ อากาศดีๆ อากาศดีก็หลับดีเนาะ แล้วก็มีต้านวุฒิชัย สมณะ ก่ำลังเข้ามาเนาะ ก็ขอต้อนรับและถวายก๋านต้อนรับทุกรูปทุกคนตวยเนาะ ในส่วนของญาติโยม ต๋อนนี้ก็เถิงคิวตางหน้าไมค์ แต่ก่อนตี้จะเถิงรายก๋านหน้าไมค์ วันนี้มีข่าวงานบุญกุศลตี้จะดำเนินก๋านไปตางหน้านี้ นำมานำเรียนแจ้งหื้อญาติโยมได้ฮับทราบร่วมโมทนาตวยกั๋นเนาะ ก็ในวันเสาร์ตี้ 21 เดือนสิงหาคม คือเดือนหน้านี้ ก็ขอน้อมเอิญเจิญจวน ญาติธรรม มิตรรัก เอฟซี แฟนรายก๋านทุกบ้านทุกจองเนาะ เป๋นวันรวมญาติธรรมเฮาก็คืองานทำบุญ สืบโหราจาต๋าหลวง สะเดาะนพเคราะห์ ในโอกาสอายุวัฒนมงคลวันเกิดครบรอบวันเกิดของอาตมาภาพของเกล้ากระผมของตุ๊ลุง 11 ปี๋เข้ามานี้ ตี้เฮาได้จัดกิจกรรมนี้ แต่ปี๋นี้ โอ้ ยินดีถวายก๋านต้อนรับต้านเจ้า เจ้าตอใหม่เนาะ แห่กั๋นม่วน อยู่ฮิมน้ำปิงนี่บ่ได้ไปมุทิตาเตื้อเนาะ ใหม่ไปเอา ใหม่น้ำฝนจ๊อนจะดี ใหม่จะไปยักฮังเลตวย ต้านเจ้าอาจ๋ารย์พระครูปลัดนิพนธ์ ภูริวัฒน์ วัฒโก ต้านเจ้าคณะตำบลขัวมุง ก็ขอมุทิตาผ่านรายก๋านนี้ตวยเนาะ วันนี้ได้เข้ามาเยี่ยมชมมาฟังธรรมะ ก็วันตี้ 21 เนาะ เฮาจะได้ลวดประกอบพิธียกยอดฉัตรทองคำ ขึ้นประดิษฐานบนยอดพระธาตุเจ้าเจดีย์ ตี้เฮาได้บูรณะปิดทองจังโกทาสี ในวันตี้ 21 แต่ว่าปี๋นี้คงจะ กิจกรรมต่างๆ ก็คงจะบ่ปอนักเหมือนอย่างตี้ปกติ เพราะก็ยังดูไปอยู่ สถานการณ์ไปหน้าจะเป๋นจาใดก็ยังบ่ฮู้เตื้อ เอา ณ เวลานี้อยู่ มันยังเป๋นบ่อี้ อาจจะคลี่คลายไปในตางตี้ดีบ่ฮู้ในโควิดนะ อันนี้อู้เถิงเรื่องโรคระบาด หรืออาจจะหนัก เฮาก็ยังบ่ฮู้ แต่ว่าแจ้งผ่านรายก๋านเจิญจวนศรัทธานาบุญเนาะ ได้ร่วมมุทิตาสักการะสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ดังตี้เฮาได้จัดกั๋นมา ก็ต้องขอกราบขอบพระคุณครูบาอาจ๋ารย์ และอนุโมทนากับญาติธรรม เอฟซี แฟนรายก๋าน ทั้งจาก ถ้าวันเกิดนี่มาหมด เจียงใหม่ ละปูน ลำปาง เจียงฮาย บางเตื้อมีแผงเมืองแป้ และจากกรุงเทพฯ โดยเฉพาะปี้น้องตางเวียงป่าเป้า ปี้น้องตางในตั๋วเมือง ตางแยกพ่อขุนหมู่นี้ เปิ้นจะมากั๋นตาง อะหยัง สันบ่าเข็ด หลาย เปิ้นเหมารถกั๋นมา ปี๋ไหนนี่เฉพาะเจียงฮายนี่ประมาณ 14-15 รถตู้มาฮ่วมกั๋น โอ้ยเนาะ ฟังกั๋นเดียวกั๋นก่ะ ใจ๋เย็นๆ ก่ะ อันนี้ตั้งแต่คืนแล้วนะเนี่ย ใผฮู้เนี่ย ตี 3 ป๋ายอะ โทรหาเนี่ย อันเนี่ย เสียบ 4299 เนี่ย ใผเนี่ย อ่ะ ฮับเหียก่ำเนาะ แต่คืนโทรไป เออ อุ๊ย โทรผิด อ้าว ใผเนี่ย ก่อนเปิ้นก่อนต้าน อ้าว โด ก็ฮัลโหล ก็ยังว่าจะเตี้ย แสดงว่าคนเฒ่าถ้าจะกดผิด อ่ะ ก็เดี๋ยวก่อน ฟังเตือนนะ อุ๊ยเน่อ อุ๊ยหยังก็บ่ฮู้ เบอร์เดียวนะ จ๋ำได้อยู่ ตะคืนน่ะ ตี 4 ก่ำลังจะงีบฮ้อง แบบว่า เออ อุ๊ย โทรผิด ใค่ไม้แซ่จดสักกำ นะ อันอุ๊ยเหย ขอเมตต๋าเน่อ อ่ะ อู้เลย ได้ยินละ เจ้า เจ้า กราบไหว้สาเจ้า ตะคืนติ เออ ใผเนี่ย อยู่ตี้ไหน เด็กหญิง เด็กอุ๊ยหยัง จะตู้หลองเจ้า ตะคืน แต่เจ๊าตี 4 อะ โทรหาตุ๊ลุงน่ะ เจ้า เออ เปิ้น อันเนี้ย เจ้าจี้ เปิ้นยังบ่ได้จัดรายก๋าน โทรผิดเนาะ เออ ดีมาก สาธุ มาใค่หัวคะๆ อยู่ตี 4 โทร แล้วก็ปะต้องเมินเนี่ยนะ ขนาดเปิ้นบ่ฮับ ไม่เป็นไรเน่อ อู้เล่นบ่ได้ ก็อู้เถิงไหนล่ะ งาน รอดูสถานการณ์มัน ถ้ามันมีหยังเกิดขึ้น ก็ดำเนินก๋านต๋ามปกติเน่อ แต่ว่าหลักๆ ก็คือจะยกฉัตร ฉะนั้นวันตี้ 21 เป๋นวันรวมญาติธรรมเน่อ เดือนหน้านี้ละ เจิญจวนทุกท่านตวย โอ้ยเนาะ ยังบ่ได้เปิดหื้ออู้เตื้อนะ อ้าว ฮ้อนสาย ฮ้อนนี้กั๋นเลยแฮง อ้าว ว่า อะไรครับ พระครู พ่อบุญมี เออ เมืองก๋าง สมทอง ฟังคลื่น 6298 ชัดเจนดีครับ โอ้ ได้ฟังธรรมะสองครั้ง นับเป๋นบุญเป๋นกุศลละ เป๋นกำลังใจ๋ต้านพระครูเน่อ สาธุเน่อ ครับ ขอไหว้สา ไหว้สา จากห้วยตองสัก เอาแล้วเนาะ เวลาก็น้อยเข้าไป โยมก็ใค่อู้ตวยตุ๊ลุง อ้าว ต๋อนนี้ไปได้ประชาสัมพันธ์ไปละ ขอบพระคุณต้านเจ้าหลวงป้อพระครูสถิตเจติยรักษ์ แหมครั้งนึ่งเน่อ ต้านเจ้าคณะตำบลแม่แฝก แม่แฝกใหม่ เจ้าคณะ เจ้าอาวาสวัดเจดีย์แม่ครัว ได้นำปัจจัยร่วมโมทนาบุญ 2,000 บาท แล้วก็มี เดี๋ยวก่อนเน่อ ป้อเลี้ยงเน่อ รอก่อนเดี๋ยว อนุโมทนาบุญเปิ้นก่อนเดี๋ยว มีต้านเจ้าพระจิรศักดิ์ ฐานิโย นี่จากกรุงเทพฯ ได้มาร่วมโมทนาบุญ คุณโยมณัฐพจน์ จากนรินทร์ กู่แดง ร่วมโมทนาบุญมา 1,500 บาท อ่ะ วันนี้ อ่ะ เจริญปอน ไหว้สาครับ โอ้ ทุกคนทุกองค์ตี้ได้เข้ามาดูมาชม ไหว้สาเน่อ เปิ้นก็ใค่อู้ครับ นักเทศน์เสียงทองก้า เปิ้นโทรเข้ามาหา ตี 4 ก็โทรมาหา อยู่ใก้บอกพ่อมาสักกำ นิ้วละ โอ้ ถ้าเจ็บแตนได้ ขอเจ็บแตนหน่อยเน่อ หายละต๋อนนี้ ต๋อนนี้ดีขึ้นละ โอ้ แต่เนี้ยแต่ตั๋วฝนต้นตกเลยอะ ดีละ หายแล้วเนาะ ดีขึ้นละ หายแล้วก็วันเกิดนี่ ครบห้าต้นเน่อ 50,000 สาธุ สาธุ ถ้าตี้จะฮับห้าต้นก็อย่าตานไหวแล้วแต่เปิ้น แต่ผมนี่จะเอาอันน่ะ ตานหื้อป้ออุ้ยหม่อนสิงห์คำนึ่งต้น แม่อุ้ยหม่อนสุนึ่งต้น แล้วเหลือหั้นเดี๋ยวก็ป้ากั๋นแหมกำ แม่ต้นเน่อ สาธุ ครับ เป๋นเก๊าเป๋นก๋านเน่อ อันนี้ ได้ก็ว่ากั๋นแหม อัน หกบ่ดี เอาเก้า ค่อยว่ากั๋น ค่อยว่ากั๋น สาธุเน่อ ขอผ่านป๊นไปได้ดี เอาก๋ำขว้าง ก๋ำขว้างลงน้ำปิงเนี่ยเนาะ สาธุ โควิด โควิดเนี่ย เอายอซอนะ ซออย่างต้น ซออย่างต้นเข้ารายก๋านนั่นน่ะ เปิ้นห้ำหื้อดีเนาะ นั่นน่ะ เดี๋ยวจะช่วยกั๋นหา มาสองเตื้อละ เดี๋ยวจะเป่า เดี๋ยวจะไล่ น่า น่า ขอตุ๊ลุงตุ๊เหล่าเป่าไปตางอื่นตางไก๋อะเน่อ เอาไปตางป่าเดื่อปู๊นเนาะ ไหว้สาครับ สาธุ สาธุ ไหว้สาครับ อนุโมทนา เจริญปอนเน่อ นิยมเสียงป้อเลี้ยงธนวัฒน์ โยมทัศน์วิชา ขอบคุณเน่อ ได้เป๋นเก๊าเป๋นกั๋น ปฐมฤกษ์ต่อมา อันติดต๋ามด้วยแม่เลี้ยง เอาแม่เลี้ยงจะเอาแหมสี่ ป้อเลี้ยงห้า เป๋นเก้า อ้าว ว่า ป้อเลี้ยงว่าเต๊อะ เอาลงมาหื้อเป๋นก๋ำลังใจ๋ยามฝนตกเต๊อะ สาธุ สาธุเน่อ บุญปกปักฮักษาเตวดาคุ้มครองต้านเน่อ บุญปกปักฮักษานะเจ้า สาธุ นี่เสียงแม่เลี้ยง ทัศน์พิชา เจริญปอน ป้อบุญธรรม เจ้า ไหว้สา ผมเจ้าสักกำ บุญธรรมมากเจ้า แม่รัตนาเจ้า เอาแม่กะ ว่า เจ้า ตังเวียงป่าเป้าฝนตกก่อ เจ้า ตกนักขนาด ท่านพระครู หลับม่วนเนาะ ตกอะเจ้า ตก เจ้า ตั้งแต่คืนนั่นน่ะ เจ้า ตก เดี๋ยวนี้ยังละเจ้า บรรยากาศน่านอนเนาะ เจ้า สาธุเนาะแม่เน่อ สบายดีเนาะ ก็จะนั่นนะ เจ้า แต่คืนนี้ปวดนิ้ว อ๋อ ดีละ เมื่อเจ๊านี้คลายไปละ มันหมดฤทธิ์ยา แต่คืนไปฉีด แต่ว่าไปฉีดยา ดีละ สาธุเน่อ เจ้า อนุโมทนา เจ้า สาธุ ไหว้สาเจ้า อ้าว เจริญปอน สายต่อไป โอ้ย ไหว้สาครับ ว่า จากเวียงเป้า จากเวียงเป้า ป้อหลวงก่ะ ครับ ครับ อ๋อ จ๋ำเสียงได้อยู่ ไปลืมเน่อ รวมพล ครับ วันตี้ 21 ครับ เดือนหน้าเจอกั๋น ครับ ครับ สาธุ อนุโมทนา ไหว้สา จากป้อหลวงวิน เวียงป่าเป้า อนุโมทนาตวย อ้าว ใผจะอู้ต่อไป อ้าว ต๋อนนี้ฮับหน้าไมค์เข้ามาเน่อ ว่างละ 0817836540 ขอบคุณครับ คุณโยมป้อเลี้ยงธนวัฒน์ มหารัตนอุบาสก จ้วยสนับสนุน เป๋นตึงปี้ชาย เป๋นตึงก๋ำลังทรัพย์อุดหนุนวัด ตะกี้ปี้น้องญาติโยมคงจะได้ยินละ ร่วมเป๋นเจ้าภาพ เป๋นต้นทองงานอายุวัฒนมงคลหกต้น ของป้อเลี้ยงห้า ของแม่เลี้ยงนึ่ง ก็เดี๋ยวจะต๋ามมาหื้อมันเป๋นเก้า หกบ่ดี หกไปหกมา หกต้น 60,000 บาท ขออนุโมทนา แล้วก็บุญกุศลเปิ้นก็ทำบุญหื้อป้ออุ๊ยแม่หม่อน เนี่ย อันมีป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ แล้วก็ญาติปี้น้องก็เดี๋ยวค่อยว่ากั๋น เปิ้นจะแจ้งมา มะลูน ขอบคุณเน่อ เจ๊านี้ ปฐมฤกษ์ ก็มีของโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ร่วมโมทนาบุญ เป๋นเจ้าภาพถวายต้นวันอายุวัฒนมงคล ครบรอบวันเกิดห้าต้น 50,000 บาท โยมทัศน์พิชา ศรีปริยา ของเปิ้นนึ่งต้น รวมเป๋นหกต้น 60,000 แล้วก็มีโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น ร่วมโมทนาบุญนึ่งต้น 10,000 บาท บัดนี้ก่ำลังได้เจ็ดต้น ก็ไปต๋ามนาบุญเน่อ ไปต๋ามนาบุญ ต๋ามสภาวะก๋ารณ์ ป้อเลี้ยงเปิ้นเป๋นเจ้าภาพซอหื้อตวยละ เปิ้นปอสตางค์หื้อละ มีเนี้ย แต่มันบ่ได้ซอ แต่ปี๋นี้ลอง เดี๋ยวจะจ้วยกั๋น เปิ้นว่าครูบาป่าเดื่อ อันก็เดี๋ยวเฮาส่งไปทอด ส่งครูบาป่าเดื่อ ครูบาป่าเดื่อ ฮ่ำล่องไปตางบ้านเกาะปู๊นน่ะ เอาไปออกตางไก๋ๆ อ้าว เจริญปอน สาเจ้า เออ ว่า เจ้า เออ ห้วยบ่อทอง บ่อคำ ว่า เจ้า จากปกมา ตำบลนครเจดีย์ เจ้า แม่ไก่แก้ว วงคำ เจ้า ฟังอยู่เด้อ ก๋ำลังใจ๋เด้อ ฝนตกก็มาสบาย นึกว่า โธ่ อย่าอู้อย่างนั้น ไม้เปิ้นหักหลัว โละ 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 ดีอกดีใจ๋เสียงทองเนาะ เออ ฟังแล้ว ก็นึกว่าจะห้วยบ่อทองไปปะอันวังสิงห์คำ อี่แม่เอาสองต้นนะ ต้นละ 10,000 อีก โอ้โห เนี่ย เออ เสียงทอง ก็น่ากะ แล้วก็อยู่ อี่แม่ก็อยู่ห้วยบ่อทองอย่า เออ แล้วมาปะวังสิงห์คำอ่ะ นะ ตี้ได้สักสองต้นเนอะ เออ สาธุ อนุโมทนา อู้เสียวเล่นบ่ได้ เอ้า แหมสักสองสายได้อยู่ สุมาเด้อเนอะ อันนี้มันหลุดไป เสียงมันโผล่โผล่โผล่เข้านะ อ้าว เข้ามา ใครจะอู้ตวยเข้ามาได้ 0817836540 เดี๋ยวขออนุญาตแบ่งให้กำ ฟองน้ำไมค์มันหลุด อ้าว เรียบร้อย อ้าว เข้ามาเลย เข้าใจ๋ เวลาจะหมดแล้ว 0817836540 ขอบคุณทุกเสียงทุกสายเนอะ ในส่วนของยอดฉัตรเจดีย์ตี้เฮาจะสร้างด้วยทองคำบริสุทธิ์ น้ำหนัก 9 บาทก็เรียบร้อยไปแล้วเนอะ ปิดรับบุญไปเปิดบุญใหม่ ตอนนี้ก็จะเป๋นบุญอายุวัฒนมงคล สมทบกองทุนนิธิวิสิฐศีลาภรณ์ หลวงป้อ อันครูบาอาจ๋ารย์ก็ร่วมโมทนาบุญตวยกั๋นได้เนอะ คุณโยมอย่างเนี้ย อะหยังนะ ธมวัน ธมนวัน ธนวัน ธมนวัน สุมาเต๊อะเนี่ย มันงงๆ นะ ธมนวัน ปันตา ก่ำลังชมอยู่ เข้าใจ๋ เวลาเหลืออีก 1 นาทีสุดท้าย 0817836540 วันนี้ดีอกดีใจ๋ หลายรูปหลายองค์ ทั้งเฟซบุ๊ก ทั้งตางวิทยุเนาะ เนี่ยมันเลยก๋ำลังใจ๋เปิ้นว่า ถ้าอู้โทรศัพท์เข้ามาโละโละโละนะ ตางเฟซบุ๊กก็หลายนะ มันถึงแม้จะเหนื่อยจะใดก็ตึงจ๋ำเป๋น เออ เปิ้นฟัง แต่ถ้าใผจะอู้ตุ๊ลุง มีแค่สามสายสี่สายนะ ก๋ำลังใจ๋มันไม่มี เออ ใผตึงฟังเว้ย มันเต๊อะ ยากเนี่ย วันนี้ม่วน ถ้าวันปุ๊ดกับวันเสาร์นี่จะหลาย วันปกตินี่เข้าปอดกั๋นหมด ใผอู้ตวยตุ๊ลุงก็มีก้าเอฟซีแฟนพันธุ์แท้นะ หมู่นั้นหายแซ็บ เอาละเนาะ พูดพร่ำพรำเพลง พอเวลาหมดพอดี ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า จากศรัทธาญาติโยมไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับสาธุชนญาติโยมครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทุกต๋นทุกองค์เนาะ อยู่ดีมีสุขเหมือนกั๋นทุกรูปทุกองค์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ่ะ ก็หมดเวลา มาตะแลดตะแลดตะแลดอยู่ วันตี้ 20 เถิง 21 สิงหา ขอเจิญศรัทธาสาธุชนปี้น้อง เปิดศาลาเน่อ ทุกต๋นทุกองค์ เจริญพรลาเน่อ ก็ญาติโยม เจิญจาวพุทธกู้หนแห่งห้อง